마지막 공룡. 지금 너무 이게 와라. 일단 오늘 태국 내일 조용히 해! 오늘 태국에서 공연하게 되었는데요. Okay, sorry guys. 뭘인가요? 야. 나의 진시야. 안돼. 안에 손 넣어야 돼. 대호야, 빨리 시간 없어. 그 넣어야. 2023년 1월 14일 날에 한국에서 저희가 첫 콘을 했어요, 피오니어. 근데 마지막이 1월 14일 끝마침이라서 너무 신기해요. 이거 진짜 마시면 진짜 두려움 하나도 없어요. 이거랑 이 캔디. 그다음에 야야 잠깐만. 지금 우와. 야 너 뭐야? 도망가지 말자. Got him. Ready? Oopski.